భారతీయ జనతా పార్టీ కార్యకర్తలు 100 సంవత్సరాలు బతకాలని కోరుకోమన్నా మేమివ్వాలం కూడా 100 సంవత్సరాలు బతుకుతామని కూడా తెలియదమ్మా అందరికీ. బతికిన రోజు ధర్మం కోసం బతకాలని తాపత్రయం. ఎప్పుడు చేస్తామో ఎప్పుడు బతుకుతామనేటువంటి పరిస్థితి అన్న మా గురున్న కుటుంబాలు బాధపడుతున్న మా కుటుంబాలు. ఇలా ఈ తెలంగాణ సమాజం 100 సంవత్సరాలు బతకాలని, పేదోళ్ళు 100 సంవత్సరాలు బతకాలని చెప్పి కోరుకునే కార్యకర్తలు భారతీయ జనతా పార్టీ. మీకోసం మేం పనిచేస్తున్నాము. ఈ తెలంగాణ సమాజం కోసం మేం పనిచేస్తున్నాం. కోరుకుంటామా అన్న కేసీఆర్, ఇష్టపెడతామా అన్న కేసీఆర్, ఇష్టపెడతామా అన్న కేసీఆర్. ఎట్లా ఇష్టపడతామన్నా సలసల మసులుతుందన్న రక్తం, సలసల రగుతుందన్న రక్తం. నా కార్యకర్తలను అరెస్ట్ చేస్తున్న కేసీఆర్, నా కార్యకర్తల మీద లాఠీ చార్జ్ చేస్తున్న కేసీఆర్, నా కార్యకర్తలను జైల్లో పంపుతున్న కేసీఆర్. సిగ్గుండాల కేసీఆర్, రెడీ ఉండు కేసీఆర్. మళ్ళా చెప్తున్నా, నిన్ను వదిలిపెట్టే ప్రసక్తి లేదు, నీ కుటుంబాన్ని వదిలిపెట్టే ప్రసక్తి లేదు. ఎన్ని అడ్డంకులైనా ఎదుర్కొంటాం, దేనికైనా భరించి కొట్టాడతాం, దేనికైనా తెగించి కొట్టాడే కార్యకర్తలే భారతీయ జనతా పార్టీ కార్యకర్తలను గుర్తుంచుకోండి. నేను టీఆర్ఎస్ పార్టీ కార్యకర్తలకు అప్పీల్ చేస్తున్నానా, కాంగ్రెస్ పార్టీ కార్యకర్తలకు అప్పీల్ చేస్తున్నానా, ఆలోచించండి అన్న, ఆలోచించండి. ఒక్కసారి ఆలోచన. భారతీయ జనతా పార్టీకి, టీఆర్ఎస్ పార్టీకి, కాంగ్రెస్ పార్టీకి మధ్య ఉన్న తేడాను. ధర్మం కోసం పనిచేస్తున్నాం, సమాజం కోసం పనిచేస్తున్నాం. కానీ టీఆర్ఎస్ పార్టీ మీ ఆది నాయకుడు కేసీఆర్ కేవలం ఆయన కోసం, ఆయన కుటుంబం కోసమే మాత్రమే పనిచేస్తున్న విషయాన్ని ఇప్పటికైనా టీఆర్ఎస్ పార్టీ కార్యకర్తలు గుర్తుకున్నారు. రండన్నా, అందరం కలిసి ధర్మం కోసం పనిచేద్దామన్నా, ధర్మం కోసం పనిచేద్దామన్నా, ఈ సమాజాన్ని సంఘటితం చేయడం కోసం పనిచేద్దామన్నా, కలిసి పనిచేద్దామన్నా. తెలంగాణ ఉద్యమ సమయంలో జెండాలు పక్కకు పెట్టి కాషాయపు జెండానే